హాయ్ ఫ్రెండ్స్, నమస్తే. అందరూ బాగున్నారా? హైదరాబాద్ నుంచి అనిరుద్ గారు మనకు ఒక 5.2 ఛానల్ టోటల్ సెటప్ అయితే ఆర్డర్ చేశారండి. అయితే ఆర్డర్ చేసే ముందు సౌండ్ ఎలా వస్తుంది ఏంటి అని తెలుసుకోవాలని చెప్పేసి వాళ్ళ రిలేటివ్స్ లైక్ బ్రదర్స్ అనుకుంటాను విశాఖపట్నం నుంచి మనకి పంపించారు. మనకి తరుణ్ గారు, గణేష్ గారు వచ్చారు. వచ్చిన తర్వాత రెగ్యులర్గా మనకి ఫ్రంట్ సైడ్ షాప్ అండి, బ్యాక్ సైడ్ హౌస్ ఉంటుంది. ఆ ఇంట్లో అయితే మనకి సెటప్ రెడీగా ఉంటుంది, అంటే డెమో చూపించడానికి. వాళ్ళు వచ్చి డెమో చూశారు. డెమో చూశాక వాళ్ళ బ్రదర్కి చెప్పారు, అనిరుద్ గారికి, సెట్ చాలా చక్కగా వస్తుందండి, క్వాలిటీ బాగుంది, బేస్ బాగుంది, సో మనం ఆర్డర్ ఇవ్వచ్చు అని చెప్పేసి. సో వాళ్ళు కొటేషన్ ఎంత ఏంటి అంటే సమ్ అమౌంట్ చెప్పాను నేను, దానికి వాళ్ళు ఓకే చెప్పారు. ఆ విధంగా మన సెట్ అయితే రెడీ చేయడం జరిగింది. అయితే అనిరుద్ గారు మధ్యలో ఫోన్ చేసి, సార్ నాకు ప్రజెంట్ రిమోట్ కిట్లో ది బెస్ట్ రిమోట్ కిట్ కావాలి, అట్మాస్ ప్లే అవ్వాలి అన్నారండి. జనరల్గా మనం చేసే సెట్లో అట్మాస్ అనేది రాదు. డాల్బీ డిజిటల్, డిటిఎస్ ఈ రెండు ఫార్మాట్స్ అయితే మనకి చక్కగా ప్లే అవుతుంది. అంతేగాని డిటిఎస్ ఎక్స్ అని కానీ డాల్బీ అట్మాస్ లాంటి ఫార్మాట్స్ ప్లే అవ్వు. అది ఎందుకు ప్లే అవ్వదు అంటే రిమోట్ కిట్లో మనకి ఇంకా డాల్బీ అట్మాస్, డిటిఎస్ ఎక్స్ ప్లే రిమోట్ కిట్లో మనకి మార్కెట్లో అవైలబుల్ లేదండి. ఇన్ కేస్ ఇన్ ఫ్యూచర్లో ఎప్పుడైనా మనకు అందుబాటులో వస్తే ఏమవుతుందంటే, మీ దగ్గర ఉన్న యాంప్, అంటే నేను ఇచ్చిన యాంప్ కానీ ఇంకెవరైనా బయట మీరు చేయించిన యాంప్లిఫైర్లో కానీ ఆ రిమోట్ కిట్ ఇన్స్టాల్ చేసుకోవచ్చు, ఇబ్బంది అయితే ఏమీ లేదు. చక్కగా అప్పటికి తగ్గట్టు ఆ ట్రెండ్కి తగ్గట్టు యాంప్లిఫైర్ అయితే సిద్ధమైపోతుంది. ఇప్పుడు మన విషయంకి వచ్చేద్దాము. అయితే తరుణ్ గారు ఫోన్ చేసి అనిరుద్ గారు ఫోన్ చేసి ది బెస్ట్ రిమోట్ కిట్ యూజ్ చేయండి అన్నారు. ఆయనకి ఇక్కడ రిమోట్ కిట్లో బెస్ట్ అనగానే మనము ఆస్ట్రా రిమోట్ కిట్, అది 7.1 ఛానల్ రిమోట్ కిట్, అదేవిధంగా మొన్న FT008 వచ్చింది చూడండి, ఫ్యూటెక్ డిఎస్పి రిమోట్ కిట్, డిఎస్పి డిజిటల్ సిగ్నల్ ప్రాసెసర్ రిమోట్ కిట్ చాలా చక్కగా పనిచేస్తుంది. ఆ రిమోట్ కిట్ ఒకటి చూపించాను. అండ్ మనకి జీటెక్ వాడిది కలర్ డిఎస్పి రిమోట్ కిట్, అంటే HDMI ఇన్పుట్లు 3 ఉంటాయి, అవుట్పుట్ ఒకటి ఉంటుంది. ఈ రిమోట్ కిట్ కూడా బాగుంటుందండి అని చెప్పి అది కూడా ఆయనకి నేను సజెస్ట్ చేశాను. ఫైనల్లీ జీ స్టార్ వాడిది మనకి TFT డిస్ప్లే కాస్త బిగ్ డిస్ప్లే వస్తుందండి. ఆస్ట్రా డిస్ప్లే కంటే బిగ్ డిస్ప్లే వస్తుంది, చూపించాను. దీని మీద వీడియో కూడా నేను చేశాను. సాధ్యమైతే డిస్క్రిప్షన్లో ఈ వీడియో లింక్ కూడా పెడతాను. తర్వాత ఒక యాంప్ కూడా మనం సిద్ధమైతే చేసేసాము, మన సర్వోత్తమరావు గారి కోసం చేశాను. ఆ యాంప్ కూడా నెక్స్ట్ వీడియోలో మీకు చూపిస్తాను. అయితే ఆ యాంప్ అది కూడా నేను చెప్పాను, ఇది కూడా బాగుంటుందండి, చక్కగా ARC ఆప్టికల్ కోయాక్స్లు ఉంటుందని చెప్పాను. ఆయన ఏమన్నారంటే, లేదండి మా బ్రదర్స్ మీ ఇంట్లో చూశారు కదా, అందులో ఏ రిమోట్ కిట్ యూజ్ చేస్తే అదే రిమోట్ కిట్ యూజ్ చేసి మాకు సెట్ చేయండి అని ఆయన రిక్వెస్ట్ చేశారండి. సో ఆయన కోసం ఆస్ట్రా రిమోట్ కిట్ అయితే తెప్పించడం జరిగింది. ఎందుకంటే ప్రజెంట్ మనకి ఎప్పుడైతే FT008 డిఎస్పి రిమోట్ కిట్లు మార్కెట్లోకి వచ్చేసాయో ఆస్ట్రా రిమోట్ కిట్లు ఆపేశారండి. మళ్ళీ ఎప్పుడు స్టాక్ వస్తుందో ఏమో తెలియదు. నేనైతే కొన్ని రిమోట్ కిట్లు బ్లాక్ చేయాల్సి వచ్చింది, ఎందుకంటే ఎవరైతే 7.1, 7.2 అడుగుతారో వాళ్ళ కోసం రిమోట్ కిట్లు ఉంచాను. 5.1 అంటే రెగ్యులర్గా మనం ఏ రిమోట్ కిట్ వేసినా మనకి అయిపోతుంది. జెమ్టెక్, యూడి, నెక్స్ట్ ఫ్యూటెక్, లోకల్ రిమోట్ కిట్లు ఏ వేసినా అయిపోతుంది. ఒక ఆస్ట్రా వచ్చినప్పుడు మాత్రమే 7.1, 7.2 ఛానల్ మనం చేయగలము. ఎందుకంటే దాని నుంచి ఫ్రంట్ లెఫ్ట్, ఫ్రంట్ రైట్, సరౌండ్ లెఫ్ట్, సరౌండ్ రైట్, రియర్ లెఫ్ట్, రియర్ రైట్, సెంటర్ అండ్ సబ్ ఓఫర్ మొత్తం 8 ఛానల్ వస్తుంది. అదే 7.2 అంటే 2 సబ్బులు పడితే 9 ఛానల్ మనం చెప్పొచ్చు. సార్ ఆల్రెడీ 5.2 ఛానల్ అన్నారు కాబట్టి 7 ఛానల్ అవుట్పుట్తో మనకైతే యాంప్లిఫైర్ అయితే సిద్ధం చేయడం జరిగింది. సార్ ఇలా ఉందండి, ఆస్ట్రా ఉంది, సో ఇలా వేద్దామంటే ఓకే అన్నారు. ఆయన కొన్ని రిక్వైర్మెంట్స్ ఇంకా ఎలా ఉన్నాయంటే, సార్ మీరు యాంప్ చేస్తారు కానీ యాంప్ మాకు బనానా సాకెట్స్తో చేయండి, అండ్ ఎస్పెషల్లీ బేస్ అనేది గట్టిగా రావాలి, అండ్ మీరు వాడే బాక్సెస్లోని క్రాస్ ఓవర్లు యూజ్ చేయండి. ఎందుకంటే ఒక బ్రాండెడ్ ఏవియర్ బాక్సెస్ స్పీకర్ సెటప్ తీసుకుంటే లైక్ టగా హార్మోనీ, క్లిప్స్, లేదంటే ఓంక్యో రిలేటెడ్ స్పీకర్స్ కానీ, JBL, పయోనీరు, పోల్క్ ఆడియో లాంటి ఏది తీసుకోండి. ఏది తీసుకున్నా ఏమవుతుందంటే దాంట్లో క్రాస్ ఓవర్స్ ఉంటాయండి బాక్సెస్లోని. అది అటువంటి మనకి ఒక బ్రాండెడ్ క్రాస్ ఓవర్స్ మన సెట్లో యూజ్ చేయమని చెప్పేసి అన్నారు. అయితే ఇప్పుడు క్రాస్ ఓవర్ మీకు చూపిస్తాను కానీ ఎలా ఇన్స్టాల్ చేయాలి ఏంటి అనేది అయితే నేను ఇప్పుడు మీకు చూపించట్లేదండి, ఎందుకంటే వీడియో అనేది లాగ్ అయిపోతుంది కాబట్టి మీకు చూపించను. నెక్స్ట్ వీడియోలో క్రాస్ ఓవర్ ఎందుకు పనిచేస్తుంది, ఎలా వైరింగ్ చేయాలి, ఏ క్రాస్ ఓవర్ బాగుంటుంది, ఎంత వాటేజ్ బాక్స్లు ఎంత వాటేజ్ అవుట్పుట్కి ఏ క్రాస్ ఓవర్ యూజ్ చేయాలి, సబ్ ఓవర్కి ఏ క్రాస్ ఓవర్స్ యూజ్ చేయాలి అనే విషయం అయితే నేను తెలియజేస్తాను. అదేవిధంగా క్రాస్ ఓవర్లో ఓమ్స్ ఏ విధంగా ఉంటాయనేది కూడా నేను తెలియజేస్తాను. ఈ వీడియోలో క్రాస్ ఓవర్ అయితే మీకు ఇప్పుడు నేను చూపిస్తానండి, ఏ విధంగా ఉంటుంది ఏంటి అనేది. జనరల్గా మనం ఎక్కువగా జిప్ కంపెనీ మనం సజెస్ట్ చేస్తాం స్పీకర్స్ అనేవి. ఇప్పుడు ఆయన స్పీకర్ బాక్స్ వచ్చినప్పటికీ జిప్ కంపెనీ ఫ్రంట్ లెఫ్ట్, ఫ్రంట్ రైట్కి జిప్ కంపెనీ వూఫర్స్ యూజ్ చేసాము. ఇక సరౌండ్ లెఫ్ట్, సరౌండ్ రైట్కి ఏమి జిప్ కంపెనీ ఫుల్ రేంజ్ తీసుకున్నామండి. ఎందుకంటే SLSRలో మనకి బేస్ అనేది సపోర్ట్ ఉండదు. మనకి ఇప్పుడు రెగ్యులర్గా ఆస్ట్రా రిమోట్ కిట్లో బేస్ ట్రబుల్ అని చెప్పేసి మనకి ఉంటుందండి. ఈ రిమోట్ కిట్ మనకు తెలుసు కదా, బిఫోర్ చాలా వీడియోస్ చేసాము. ఇక్కడ బేస్ ట్రబుల్ అని బటన్స్ ఉంటాయి. ఈ బేస్ ట్రబుల్ అనేది కేవలము ఫ్రంట్ లెఫ్ట్, ఫ్రంట్ రైట్లో బేస్ అండ్ ట్రబుల్ అప్ అండ్ డౌన్ అవ్వడానికి పనిచేస్తుందండి.
ఎందుకంటే ఫ్రంట్ లెఫ్ట్ ఫ్రంట్ రైట్కి మనం టవర్స్ కూడా యూజ్ చేయొచ్చు. సో దాంట్లో మాత్రమే బేస్ అండ్ ట్రబుల్ అప్ అండ్ డౌన్ అవుతుంది. మిగతా మనం బ్యాక్ సైడ్ వాడే, మిడిల్లో వాడే రియర్ లెఫ్ట్, రియర్ రైట్, సరౌండ్ లెఫ్ట్, సరౌండ్ రైట్లో బేస్ అండ్ ట్రబుల్ ఉండదు కాబట్టి దానికి మనం ఫుల్ రేంజ్ స్పీకర్స్ అయితే జిప్ కంపెనీ మనం తీసుకోవడం జరిగిందండి. ఇక సెంటర్ బాక్స్కి వచ్చినప్పటికి 2 డ్యూయల్ ఫుల్ రేంజ్ స్పీకర్స్ అయితే మనం తీసుకోవడం జరిగిందండి. ఈ స్పీకర్స్ అన్ని 6.5 ఇంచ్ స్పీకర్స్, ఇవి జిప్ కంపెనీ స్పీకర్స్. మ్యాగ్నెట్ అనేది చాలా హెవీగా ఉంటుంది. ఈసారి వీడియోలో మనకి ఓపెన్ చేస్తే మ్యాగ్నెట్ ఏ విధంగా ఉంటుంది, దాని కోడ్ నెంబరు ఏంటి, ఎంత వాటేజ్, పీక్ పవర్ ఎంత, మ్యాక్స్ పవర్ ఎంత అనేది కూడా నేను చూపిస్తాను మీకు. బాక్సెస్ వచ్చినప్పటికీ మనం రెగ్యులర్గా ఈ మధ్యన లోకల్ బాక్స్లు అయితే చేయించట్లేదు, వేరే దగ్గర నుంచి మనం ఎక్స్పోర్ట్ అయితే చేసుకుంటున్నామండి. ఆ బాక్సెసే మనమైతే ఆయనకి ఇవ్వడం జరిగిందండి. చాలా వెరీ బ్రాండ్ లుక్లో ఉంటాయి. మీకు తమ్లైన్లో మీకు బాక్స్ అనేవి నేను చూపిస్తాను. నేను సాధ్యమైతే ఈ వీడియోలో ఇమేజెస్ అయితే బాక్స్ ఇమేజెస్ నేను పెడతాను. సో ఆ బాక్సెస్ విత్ జిప్ కంపెనీ క్రాస్ ఓవర్స్తో బాక్స్ అయితే డిజైన్ చేయడం జరిగింది. ఇక క్రాస్ ఓవర్ వచ్చినప్పటికి ఈ విధంగా ఉంటుందండి. ఇదైతే 8 ohms క్రాస్ ఓవర్. ఇది ఇక్కడ 8 ohms అని రాసి ఉంటుంటే 4/8 ఉంది. అంటే ఈ క్రాస్ ఓవర్లో 4 ohms ఉంటుంది, 8 ohms ఉంటుంది. ఇది 2-way క్రాస్ ఓవర్ అండి. 2-way క్రాస్ ఓవర్ అంటే ఒక ట్వీటరు, ఒక ఓఫరు, లేదా ఒక ట్వీటర్, ఒక ఫుల్ రేంజ్ అయితే దీనికి మనం పెట్టుకోవచ్చు. ఇందులో 3-way క్రాస్ ఓవర్లు ఉంటాయి. 3-way క్రాస్ ఓవర్ రెగ్యులర్గా మనం ఎందులో యూజ్ చేస్తామంటే టవర్లో యూజ్ చేస్తాము. టవర్ విషయంకి వచ్చినప్పటికీ మనకి దుర్గా ప్రసాద్ గారు లైక్ హిరమండలం అనుకుంటాను, అదేవిధంగా కిషోర్ రెడ్డి గారు మీరు సెట్ లేట్ అయిపోయిందండి, మరి ఏమనుకోవద్దు, నెక్స్ట్ సెట్ మీదే నేను మ్యాక్సిమం ఇచ్చిస్తాను. కిషోర్ రెడ్డి గారు మనకి టవర్స్ అడిగారండి, ఫ్రంట్ లెఫ్ట్ ఫ్రంట్ రైట్లో టవర్స్ అడిగారు. ఆయన అడిగే సెట్ 7.2 ఛానల్ సెట్, అది వెరీ హెవీ సెట్, చాలా పెద్ద సెట్. అది 7.2 అనగానే టవర్స్తో ఆర్డర్ ఇచ్చారు. ప్రైస్ కూడా చాలా ఎక్కువగా ఉంటుందండి. సో ఆయనకి మనకి ఫ్రంట్ లెఫ్ట్ ఫ్రంట్ రైట్ మాత్రమే, టవర్స్లో మాత్రమే 3-way క్రాస్ ఓవర్ అయితే యూజ్ చేయడం జరిగిందండి. సో 3-way క్రాస్ ఓవర్ ఈ విధంగా ఉంటుంది. ఒకసారి క్రాస్ ఓవర్స్ మీకు ఓపెన్ చేసి చూపిస్తాను. ఇది 3-way క్రాస్ ఓవర్, 8 ohms క్రాస్ ఓవర్. ఇది మన వాడే బాక్స్ కూడా 8 ohms కాబట్టి 8 ohms క్రాస్ ఓవర్ అండి. ఇది ఇవి ఫ్రంట్ లెఫ్ట్ ఫ్రంట్ రైట్, రియర్ లెఫ్ట్ రియర్ రైట్, మిగతా ఉన్నాయి చూడండి, వాటికైతే మనం ఈ 2-way క్రాస్ ఓవర్ అయితే యూజ్ చేయడం జరుగుతుందండి. వైరింగ్ అనేది నేను తెలియజేస్తాను నెక్స్ట్ వీడియోలో. ఈ విధంగా క్రాస్ ఓవర్ యూజ్ చేస్తూ మన సెట్ అయితే చేయడం జరిగింది. అండ్ మనకి క్రాస్ ఓవర్ ఈయనతో పాటు మనకు కొంతమంది ఆర్డర్ ఇచ్చున్నారండి. వాళ్ళు కూడా క్రాస్ ఓవర్స్ అడిగారు. క్రాస్ ఓవర్తో మనకి యాంప్ కావాలి, వాళ్ళు కూడా చిన్న సెట్లు కావండి, పెద్ద సెట్లు ఆర్డర్ ఇచ్చారు. బడ్జెట్ కూడా 50,000 ప్లస్లో ప్రైస్లో మనకి ఆర్డర్ ఇచ్చారండి. సాధ్యమైతే కాపీరైట్ లేకపోతే సౌండ్ టెస్టింగ్ అనేది కూడా చేసి చూపిస్తాను. కాపీరైట్ ఏమైనా క్లైమ్ కానీ స్ట్రైక్ కానీ పడితే ఇన్స్టాగ్రామ్లో నేను పోస్ట్ చేస్తానండి. జస్ట్ డిస్క్రిప్షన్లో ఇన్స్టాగ్రామ్ లింక్ ఇస్తాను. ఒకసారి సాధ్యమైతే ఇన్స్టాగ్రామ్ను కూడా ఫాలో అవ్వండి, ఎందుకంటే అందులోనే రెగ్యులర్గా ఈ ఆడియో టెస్టింగ్ వీడియోస్ అని అందులో పోస్ట్ చేస్తున్నాను. చాలా మంది వీడియోస్ ఏ విధంగా డౌన్లోడ్ చేయాలని అడుగుతున్నారు నాకు. లైక్ 4K వీడియోస్, డాల్బీ DTS వీడియోస్, అది కూడా ఇన్స్టాగ్రామ్లో పోస్ట్ చేస్తున్నాను. మీరు ఒకసారి చూడొచ్చు, ఇబ్బంది అయితే ఏమీ లేదు. అది డిస్క్రిప్షన్లో లింక్ ఇస్తాను, జస్ట్ ఫాలో అవ్వండి. ఇప్పుడైతే ఒకసారి మీకు సెట్ అనేది నేను చూపించిస్తాను, ఏ విధంగా ఉంది ఏంటి అనేది, వైరింగ్ ఏ విధంగా ఉంది ఏంటి అనేది. వైరింగ్ ఏమైనా మీకు బాగుండి సెట్ పెర్ఫార్మెన్స్ బాగుంటే జస్ట్ ఒక లైక్ చేయండి, కామెంట్ అయితే చేయండి ఏ విధంగా ఉంది ఏంటి అనేది. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు మనం వీడియోలోకి పోయే ముందు ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ. ఈ యాంప్లిఫైర్ ఫ్రంట్ లుక్ అయితే ఈ విధంగా ఉంటుందండి. మనం చేసే ఆస్ట్రా యాంప్లిఫైర్లు అన్నీ ఈ విధంగా ఉంటాయి, ఎందుకంటే దీనికి ఆస్ట్రా ఒరిజినల్ ప్లాన్లు అయితే యూజ్ చేయడం జరుగుతుందండి. సో ప్యాన్లు అయితే ఈ విధంగా బటన్స్తో ఉంటాయి. ముందుగా ఇక్కడ బటన్స్ వచ్చినప్పటికీ పవర్ బటన్, మెనూ అండ్ సోర్స్ బటన్ ఉంటుంది, ప్లే అండ్ పాజ్ బటన్ ఉంటుంది. సాంగ్స్ వచ్చినప్పటికి ప్రీవియస్, నెక్స్ట్ బటన్, అదేవిధంగా వాల్యూమ్ మైనస్, వాల్యూమ్ ప్లస్ బటన్స్ అయితే ఉంటాయి. ఈవెన్ మనకి ఇక్కడ రిమోట్ పోయినా ఈ బటన్స్తో మనం ఆపరేట్ అయితే చేసుకోవచ్చండి. ఇక్కడ మీ అందరికీ తెలుసు మజ్జిగౌరి ఎలక్ట్రానిక్స్, షార్ట్కట్లో MG ఎలక్ట్రానిక్స్ అని లోగో అయితే పెట్టడం జరిగిందండి. ఇక్కడ సోర్స్ సెలెక్ట్ అని ఉంది చూడండి. సోర్స్ సెలెక్ట్ అయితే ఇక్కడ ఈ కంట్రోల్ వచ్చినప్పటికీ ఇది స్మూత్ బేస్, హార్డ్ బేసు, ఫ్రీక్వెన్సీ కంట్రోల్ అండి. జస్ట్ కొంచెం లో లెవెల్లో పెట్టుకున్నామంటే బేస్ అనేది స్మూత్గా ఉంటుంది, కొంచెం పెంచితే బేస్ అనేది హార్డ్గా ఉంటుందండి. సో ఇది అలాగని మీరు కంప్లీట్గా తిప్పడం అయితే చేయొద్దు, వెరీ హెవీ బేస్ అనేది వచ్చేస్తుంది, వినడానికి కొంచెం డిస్టర్బెన్స్గా ఉంటుంది. ఒక 10% 15% పెట్టుకుంటే చక్కగా అనేది బేస్ అనేది ఉంటుందండి. సో మనకి ఇక్కడ లెఫ్ట్ సైడ్ కంట్రోల్ వచ్చినప్పటికీ ఫ్రీక్వెన్సీ, స్మూత్ బేస్, హార్డ్ బేస్ కంట్రోల్. ఇక రైట్ సైడ్ ఇక్కడ మన కంట్రోల్ కనిపిస్తుంది చూడండి, ఇక్కడ మాస్టర్ వాల్యూమ్ అని రాస్తుంది. ఇది ఒక డిజిటల్ కంట్రోల్ అండి, ఇది డిజిటల్ ఎన్కోడర్ బటన్. ఇది చక్కగా ఇది చుట్టూ సర్కిల్ అవుతూ ఉంటుందండి మాస్టర్ వాల్యూమ్ ఇది. సో ఈ విధంగా తిరుగుతూ ఉంటుంది, మధ్యలో ఒక బటన్ కూడా ఉంటుంది. ఈ బటన్ నుంచి మనం సెలెక్ట్ అయితే చేసుకోవచ్చండి, అంటే RC, ఆప్టికల్, కోయాక్సియల్, బ్లూటూత్ సెలెక్షన్ అనేది. అదేవిధంగా మనకి వాల్యూమ్ సెలెక్షన్ లైక్ ఫ్రంట్ వాల్యూము, సరౌండ్ వాల్యూము, రియర్ వాల్యూము, సెంటర్ వాల్యూము, సబ్ వాల్యూమ్ అనేది ఇక్కడ మనం జస్ట్ ఈ బటన్ ప్రెస్ చేసి ఇక్కడ నుంచి మన వాల్యూము
అప్ అండ్ డౌన్ అనేది మనం చేసుకోవచ్చు. ఈ విధంగా ఫ్రంట్ లుక్ అయితే యాంప్ ఫ్రంట్ లుక్ ఉంది. సో నాకు తెలిసి రిచ్ లుక్లో ఉంది అని అనుకుంటున్నాను నేను. సో ఇక ఇంటర్నల్ ఏ విధంగా ఉంది ఏంటి అనేది అయితే ఇప్పుడు మనం చూద్దాము. సో ఇంటర్నల్ వచ్చినప్పటికి ఈ విధంగా మనం డిజైన్ అయితే చేయడం జరిగిందండి. సో చూస్తున్నారు కదా, డ్యూయల్ ట్రాన్స్ఫార్మర్ అయితే యూజ్ చేయడం జరిగింది. ఇక డ్యూయల్ ట్రాన్స్ఫర్ ఎందుకు యూజ్ చేస్తామంటే జనరల్గా మనం 7.1 యాంప్కి సింగిల్ ట్రాన్స్ఫార్మర్తోనే మొత్తం వైరింగ్ అనేది చేస్తాము, చక్కగా మంచి క్వాలిటీతో వచ్చేస్తుంది. కానీ ఇక్కడ 2 కుమార్ ఆడియో సబ్ వూఫర్లు యూజ్ చేస్తామండి. ఇక్కడ కనిపిస్తుంది కదా, ఇది సబ్ వూఫర్ 1, ఇక్కడ ఫ్యాన్ దిగువగా కనిపిస్తుంది చూడండి, ఇది సబ్ వూఫర్ 2. ఈ 2 సబ్ వూఫర్లు వాడుతున్నాం కాబట్టి ఈ 2 సబ్ వూఫర్ బోర్డ్స్కి ఒక సింగిల్ ట్రాన్స్ఫార్మర్ 10 యాంప్ ట్రాన్స్ఫార్మర్ అయితే తీసుకోవడం జరిగిందండి. సో మీరు ఎంత బేస్ పెట్టినా మిగతా ఛానల్ అయితే డిస్టర్బ్ అయితే అవ్వవు. సో ఈ విధంగా ఓన్లీ సబ్ వూఫర్ వరకు మాత్రమే ఒక ట్రాన్స్ఫార్మర్ అయితే యూజ్ చేయడం జరిగింది. ఇక ఈ ట్రాన్స్ఫర్ అవుతాం. ఈ ట్రాన్స్ఫార్మర్ అనేది మనకి ఈ సెట్లో శక్తి 10 MOSFET బోర్డు అయితే ఈసారి యూజ్ చేస్తామండి. ఎందుకంటే కాస్త హెవీగా రావాలని చెప్పేసి వాళ్ళు అన్నారు కాబట్టి శక్తి 10 MOSFET బోర్డు మనం యూజ్ చేసాము. వీటికి సింగిల్ ట్రాన్స్ఫార్మర్ అయితే యూజ్ చేయడం జరిగిందండి. ఈ విధంగా 2 ట్రాన్స్ఫార్మర్ అయితే తీసుకోవడం జరిగింది. ఇక మనకి సప్రియాం బోర్డు కోసం మనం ప్రత్యేకంగా చెప్పక్కర్లేదండి, మనం రెగ్యులర్గా యూజ్ చేసే సప్రియాం బోర్డు అందరూ యూజ్ చేసాము. సో సప్రియాం బోర్డు అనేది ఈ కార్నర్లో మనం అయితే బిగించడం జరిగిందండి. ఈ ఫ్యాన్ దిగువగా సప్రియాం బోర్డు యూజ్ చేసాము. అది హాట్ బేసు, స్మూత్ బేసు, గెయిన్ అనేవి దాంట్లో ఉంటాయి. మనం చెప్పుకునే ఆస్ట్రా రిమోట్ కిట్ అండి ఇది. ఇందులోని ఫ్రంట్ లెఫ్ట్, ఫ్రంట్ రైట్, రియర్ లెఫ్ట్, రియర్ రైట్, సరౌండ్ లెఫ్ట్, సరౌండ్ రైట్, సెంటర్ అండ్ సబ్ మొత్తం 8 ఛానల్ 7.1 8 ఛానల్ అయితే అవుట్పుట్ ఉంటుంది. ఈ రిమోట్ కిట్లో ARC ఉంటుంది, ఆప్టికల్ ఉంటుంది, కోయాక్సిల్ ఉంటుంది, 3 డిజిటల్ ఇన్పుట్స్ ఉంటాయి. 6 ఛానల్ ఇన్పుట్ అంటే మీ దగ్గర ఒక బ్లూరే ప్లేయర్ కానీ పాత DVD ప్లేయరు, CD ప్లేయర్ ఏదో ఉందంటే దాన్ని కూడా చక్కగా దీన్ని మనం కనెక్ట్ చేసుకోవచ్చండి. ఎందుకంటే దీనికి 6 ఛానల్ ఇన్పుట్ అనేది కేవలం ఆస్ట్రాలో మాత్రమే ఉంటుంది, మిగతా ఏ రిమోట్ కిట్లో కూడా ఉండదు. ఎందుకు ఉండదంటే ఆ 6 ఛానల్ ఇన్పుట్కే మనము ఏం చేస్తామంటే ఈ ARC బోర్డులు కానీ ఆడియో రస్లు కానీ మనం కనెక్ట్ చేస్తాం కాబట్టి 6 ఛానల్ ఇన్పుట్ ఉండదు. సో ఈ విధంగా ఉంటుంది. అండ్ ఇంకా మనం స్పీకర్ ప్రొడక్షన్కి వద్దామండి. స్పీకర్ ప్రొడక్షన్ వచ్చినప్పటికీ ఒక రిలే అయితే యాడ్ చేయడం జరిగింది. ఎందుకంటే 5.2 7 ఛానల్ కాబట్టి ఇది 6 ఛానల్, దీనికి ఒక రిలే యాడ్ చేసాము. ఇక సబ్ వూఫర్ వచ్చినప్పటికి 20 యాంప్ రిలే ఉంటుందండి. ఇక డాట్ కంపెనీ రిలేస్ మిగతా ఈ 5 ఛానల్స్కి డాట్ కంపెనీ రిలేస్ అయితే ఉంటాయి. ఇది 6 యాంప్ రిలేస్ అండి ఇవి. సో ఈ విధంగా చాలా చక్కగా పనిచేస్తుంది. అండ్ దీనిలో థర్మల్ సెన్సార్ ఉంటుంది. ఇక్కడ చూసారు కదా, ఈ సాకెట్ చూసారు, సాకెట్ నుంచి జస్ట్ ఒక కేబుల్ అనేది ఇక్కడ హీట్ సింక్ ఇవ్వడం జరిగింది. ఇది థర్మల్ సెన్సార్. ఒకవేళ ఇది హీట్ ఎక్కిందంటే ఈ 5 ఛానల్ బోర్డు హీట్ ఎక్కి స్పీకర్స్ పోకుండా ఉండడానికి ఈ థర్మల్ సెన్సార్ చక్కగా ఇది ఆన్ అవుతుంది. ఆన్ అవ్వడం వల్ల ఏమవుతుందంటే ఈ రిలేస్ ఆగిపోతాయి, షట్ డౌన్ అయిపోతుంది. ఎప్పుడు షట్ డౌన్ అవుతుందో సెట్ ఇది కూల్ అయినంత వరకు మీరు సెట్ అయితే ఆపాల్సి ఉంటుందండి. ఈ విధంగా దీనికి ఇవ్వడం జరిగింది. అయితే మీకు ఇక్కడ డౌట్ రావచ్చు, ఈ 5 ఛానల్ బోర్డుకి ఇచ్చారు, మరి కుమార్ ఆడియోస్ బోర్డులకి మీరు ఇవ్వలేదు కదా, మరి ఇవి డ్యామేజ్ అవ్వా అంటే ఇక్కడ మీరు తెలుసుకోవాల్సిన విషయం అంటే తండ్ర మోనో బోర్డులు మీరు ఎంత టైం వాడినా హీట్ అనేది ఎక్కదండి, చాలా చక్కగా పనిచేస్తుంది. దీనికి సూటబుల్ JBL సబ్ వూఫర్ మనం అనిరుద్ధ్ గారికి JBL సబ్ వూఫర్ ఇచ్చామండి. JBL సబ్ వూఫర్ అని చాలా చక్కగా మంచి అవుట్పుట్, మంచి బేస్ వస్తుంది. 1500 వాట్ పీక్ పవర్, 325 వాట్ RMS అది. ఆ సబ్ వూఫర్కి కుమార్ ఆడియోస్ బోర్డు అనేది చాలా చక్కగా మ్యాచ్ అయిపోతుంది. హీట్ అవ్వడం అంటూ కుమార్ ఆడియోస్ బోర్డులో అయితే జరగదండి. అండ్ ఇక ఫ్యాన్స్ వద్దాం. ఫ్యాన్స్ మనకి మీరు యాంప్ పైనుంచి చూపిస్తాను చూడండి, ఎక్కడ కూడా పెట్టడానికి నాకు ప్లేస్ అయితే ఎక్కడ కనిపించలేదు, మొత్తం ఫిల్ అయిపోయింది. 5.2కే ఫిల్ అయిందంటే 7.2 ఎలా ఉంటుందో మరి నాకు అర్థం కావడం లేదండి. అది ఇంకా ఫిల్ అయిపోతుంది, నెక్స్ట్ వీడియోలో మీకు కనిపిస్తుంది అది కూడా. సో ఈ విధంగా ఫిల్ అయిపోయింది కాబట్టి మధ్యలో ఒక బీడింగ్ తీసుకున్నాం. బీడింగ్ తీసుకుని ఈ ఫ్యాన్స్ అనేవి ఇక్కడ ఫిక్స్ చేయడం జరిగిందండి. ఈ ఫ్యాన్లు కదలకుండా ఇక్కడ స్క్రూ వేస్తాము, అదేవిధంగా గమ్ కూడా వేసాము. సో ఎటువంటి మూమెంట్ గట్టా రావడం ఏమి ఉండదు, ట్రాన్స్పోర్ట్లో కూడా ఎటువంటి డ్యామేజ్ కూడా ఏమీ ఉండదండి. ఫ్యాను కదలడం కానీ ఏమీ ఉండదు, స్క్రూ ఫిట్టింగ్ గట్టా గట్టిగా ఉంది. చూస్తున్నారు కదా, యాంప్ వెయిట్ క్యారీ చేస్తానండి నేను. వెయిట్ వేస్తే దీని వెయిట్ వచ్చినప్పటికీ 12.5 అంటే 12 kg 800 గ్రాములు 600 గ్రాములు అలా వచ్చిందండి యాంప్ బరువు అనేది. సో వెరీ వెయిట్ అని చెప్పొచ్చు. ఇక బనానా సాకెట్స్ మనకు వేయమని చెప్పేసి అన్నారు. ఒకసారి బనానా సాకెట్ చూపిస్తానండి. మరి యాంప్లిఫైర్ బ్యాక్ సైడ్ నేను తిప్పడం లేదు, సో ఎక్కడ నుంచి మీకు ఒకసారి చూపిస్తున్నాను చూడండి. ఇక్కడ చూస్తున్నారు కదా, ఫ్రంట్ లెఫ్ట్, ఫ్రంట్ రైట్, సరౌండ్ లెఫ్ట్, సరౌండ్ కింద చూస్తున్నారా సరౌండ్ రైట్, సెంటరు. ఇది సబ్ 1, ఇది సబ్ 2. సో ఇలా ఇచ్చాము. ఇక్కడ ఫ్యూజ్ అయితే ఇక్కడ ఇవ్వడం అయితే జరిగిందండి. ఏసీ కార్డు కరెంట్ వైర్ కూడా చాలా స్ట్రాంగ్ ఏసీ కార్డు అయితే యూజ్ చేయడం జరిగింది. ఈ బ్యాక్ సైడ్ ఫ్యాన్లు ఎందుకు బిగించలేదంటే మరి అక్కడ యూజ్ లేదు, అక్కడ హీట్ సింక్ ఎదురుగా ఫ్యాన్లు ఉండాలని చెప్పి బిగించడం అయితే జరిగింది. ఈ ఫ్యాన్ అయితే మనకి 2 బోర్డులు మధ్యలో వేసాం కాబట్టి 2 బోర్డులు అయితే కూల్ అవ్వడం జరుగుతుందండి. ఫ్యాన్ సౌండ్ వస్తుంది అని చెప్పేసి ఈ మధ్యన చాలా మంది అన్నారు.
మాకు ఫ్యాన్ సౌండ్ ఎక్కువైపోతుంది యాంప్లిఫైర్ నుంచి, మరి ఫ్యాన్ సౌండ్ ఎక్కువగా రాకూడదని చెప్పేసి బక్ బోర్డు తీసుకొని ఫ్యాన్కి సూటబుల్ వోల్టేజ్ అయితే ఇవ్వడం జరిగిందండి. అండ్ అనిరుద్ధ్ గారు మాకు సీలింగ్ లైట్ వైట్ కలర్లో బిస్కెట్ కలర్లో సీలింగ్ మొత్తం మేము చేసుకుని ఉండి సీలింగ్ లైట్స్ అనేవి బిస్కెట్ కలర్లో ఉన్నాయి. మాకు యాంప్లిఫైర్ బ్యాక్గ్రౌండ్ లైట్స్ అంటే కంట్రోల్ వెనక లైట్లు కూడా సాధ్యమైతే లైట్ గోల్డ్ కలర్ ఆర్ బిస్కెట్ కలర్లో పెట్టండి అని చెప్పి ఆయన చెప్పడం జరిగింది. ఆయన కోసం అటువంటి లైట్సే మనం ఇక్కడ తీసుకోవడం జరిగింది. మీకు ఆన్ చేసి చూపిస్తాను లైటింగ్ కలర్ ఏ విధంగా ఉంది ఏంటి అనేది. సో యాంప్లిఫైర్ అయితే ఈ విధంగా డిజైన్ అయితే చేశాను. యాంప్లిఫైర్లో మొత్తం నేను ఎక్స్ప్లెయిన్ చేశాను అని అనుకుంటున్నానండి. అండ్ దీనికి 12 వోల్ట్ ఇవ్వడం కోసం ఇక్కడ బక్ బోర్డ్ అయితే తీసుకోవడం జరిగిందండి. సో ఈ బక్ బోర్డ్ నుండి 12 వోల్ట్ వస్తుంది. అంటే దీని నుంచి కనీసం ఒక డీసీ వచ్చినప్పటికి ఎక్కువ రాదని మహా అయితే ఒక 14-15 వోల్ట్ వస్తుంది ట్రాన్స్ఫార్మర్ నుంచి. అయినప్పుడు కూడా మనం దీని నుంచి బక్ బోర్డు తీసుకుని బక్ బోర్డు నుంచి బోర్డుకి అయితే ఇవ్వడం జరిగిందండి. ఎందుకంటే అది కొంచెం సేఫ్గా ఉండాలి, రిమోట్ కిట్ సేఫ్గా ఉండాలి, ప్రైస్ ఎక్కువ, నెక్స్ట్ మార్కెట్లో అవైలబుల్ లేదు కదా, అందుకనేసి దీనికి ఇవ్వడం అయితే జరిగింది. ఈ విధంగా చాలా ప్రొడక్ట్స్ను సేఫ్టీ అయితే తీసుకోవడం జరిగిందండి. దెన్ ఇప్పుడు ఒకసారి ఆన్ చేసి చూద్దాము. ఈ యాంప్లిఫైర్ ఆన్ చేయగానే ఇలా బూట్ అని వస్తుందండి. బూట్ వచ్చిన తర్వాత బ్లూటూత్ ఆన్ చేస్తే మాత్రం వాల్యూమ్ అనేది 50 వాల్యూమ్ ఉంటుంది. సో బ్లూటూత్ ఆన్ చేసిన తర్వాత వాల్యూమ్ అనేది మీరు తగ్గించుకోవాలి. సో ఈ విషయం అయితే మీరు గుర్తుపెట్టుకోవాలి. బ్లూటూత్ ఆన్ చేసిన తర్వాత మనం సాంగ్స్ ప్లే చేస్తామంటే మాత్రం వాల్యూమ్ చాలా ఎక్కువ వచ్చేస్తుంది. సో తగ్గించుకున్న తర్వాతే మీరు ప్లే చేయాలి. రిమోట్ ఆప్షన్ అంటే బిఫోర్ వీడియోస్లో నేను చెప్పాను కాబట్టి ఇక్కడ నేను చెప్పట్లేదండి. అండ్ దీనికి లాస్ట్ మెమరీలో రిమోట్ కిట్లో ఉంటుంది. నేను ఇంతవరకు బ్లూటూత్తో సాంగ్స్ ప్లే చేశాను కాబట్టి బ్లూటూత్ లాస్ట్ మెమరీ ఉంది. అలా కాకుండా ఏదైనా మూవీస్ ప్లే చేశానంటే లైక్ ఏఆర్సీ నుంచి కానీ ఆప్టికల్ నుంచి కానీ ప్లే చేస్తే అది లాస్ట్ మెమరీలో ఉంటుందండి. దాన్ని ఏదైనా ఒకసారి సాంగ్ ప్లే చేసి చూపిస్తాను. అండ్ ఇన్ ది సేమ్ టైం వీడియో కూడా మీకు ఇప్పుడు నేను ప్లే చేసి చూపిస్తాను. బిడ్డ తాత మదిలి కృషి చేయాలన్నా, మంచి పాట పాడాలన్నా, నువ్వు పాడు బిడ్డ. మనం పాస్ చేస్తే మనకి బాక్స్ నుంచి ఎటువంటి నాయిస్ ఏమీ ఉండదండి. ఇది ఆన్ అయ్యిందా ఆఫ్ అయ్యింది అనేది కూడా ఏమీ తెలియదు. జస్ట్ లైట్గా ఫ్యాన్ సౌండ్ ఉంటుంది. ఎందుకంటే అక్కడ హీట్ సింక్ కూల్ అవ్వడానికి. సెట్ నుంచి ఎటువంటి హమ్మింగ్ కానీ నాయిస్ ఏమీ అయితే రాదు. బాగా పాడారు సార్, బాగా పాడారు. ఎట్లన్నా పాడతా, నీకోసం పాడినా. మనం మజా చేస్తూ పాడితే పాట కూడా మజాగుంటది. మందేమనుకుంటే నాకేంది. ఏందన్నా సంపమంట ముచ్చట్లు పెట్టినావు. ఫ్రెండ్స్ ఇక్కడ వీడియో టూ లెంత్ అంటే చాలా ఎక్కువ లెంత్ అయింది. కారణం ఏంటంటే అనిరుద్ధ్ గారు మాకు కనీసం ఒక 15 మినిట్స్ వ్యవధిలో వీడియో చేయండి అని ఆయన రిక్వెస్ట్ చేశారండి. ఆయన కోసం మన వీడియో లెంత్ అనేది పెరిగింది తప్ప జనరల్గా అంత లెంతీ వీడియోలు అయితే నేను పోస్ట్ చేయను. అనిరుద్ధ్ గారు ఓకే కదా, ఈ సెట్ అయితే మీకు ఇప్పుడు నేను ట్రాన్స్పోర్ట్ అయితే చేసేస్తున్నానండి. ఓకే ఫ్రెండ్స్, ఇటువంటి యాంప్లిఫైర్ మీకు కావాలి అంటే ఇటువంటి సెటప్ కావాలన్నా, యాంప్లిఫైర్ కావాలన్నా, స్పీకర్ సెటప్ కావాలన్నా జస్ట్ నాకు మెసేజ్ చేయండి. ఎంత అవుతుంది ఏంటి అనేది నేను తెలియజేస్తాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో ఇంతే. మరలా వీడియోలో మరలా కలుద్దాం. థ్యాంక్ యూ.